คือขี้ร้ายแท้ สบายดีพ่อแม่พี่น้อง สบายดีเด้อ เอฟซีทุกท่าน ทั้งฝั่งลาว ทั้งฝั่งไทย ทั้งต่างประเทศ พบพ้อกับช่องน้องแทนคือเก่าพี่น้อง มื้อนี้กะมาเบิ่งอันนี้พ่อใหญ่ ไม้เบิดอยู่บ่ เหลืออยู่ เดี๋ยวต้องเอาใส่ขยะนะ นี่ผมเห็นอันนี้ บ่ต้องสระ จะแม่นว่าขี้ร้ายแท้เนาะ มาปาซ่า ไปตัดอันนั้นมา ตัดไม้มาไป ตัดไม้มา นี่ ปิดนี่ ตัดไม้มาอึบ เขาเอามาหุบได้ โอบมาโอบมาหยัง เดี๋ยวเขามาเก็บเหล็กเก็บหยังให้กันนะ เออ เขาเหล็กนี่เขาก็เอาไว้ในนี่ แต่อันนี้ดีๆ นี่ เออ ยันหมู หมาหมูงัวหมู่นั่นแหละ ไปตัดอันน้ำแล้ว น้ำไม้ ปล่อยไว้วะ อันนั้นของลาวบ่ นี่มาสิซบไว้ในต้นไม้น้อย เอามาดูผ่านบัง บ่ต้องดังได้ อันนี้มาซบนี่ โอ้ย มาหนึ่งแล้วดิ ผมนึ่งกันนี่ดิ หมดซื้อให้ใหม่เลยเว้ย อันนี้ของไผคะ เฮาคือเหยียบคักแท้ ตัดไม้ไป ไปตัดไม้ ตัดไม้ ห้ามเขาไปหาตัด น้ำ ผ้าเด้ ผ้าเนี่ยคือว่าถือมาสองดวง ไปใส่เลย เออ อีพ่อไปใส่ เดี๋ยวเรามาเห็นสำลี เอาไปซื้อผ้าแล้วไปยังไงเลย นี่ได้ผ้ามันกูเอาไปตัดมากันนะ แล้วบ่าวได้ซะ เออ แล้วบ่ได้มา มา มานั่นแหละ โอ้ย นั่นรถประนับกันเฮ็ดปัดบ้าอะไร เอาหกคน นี่นะมันก็ครบกัน บ้าแล้วเฮาก็มา ซุมเจ้ามาก่อนน่ะก็หก เดี๋ยวเลยอัดสาม เฮามาก็พ่ออัน อัดสามกันมา อีหลอย เออ แล้วคือถ่ายอยู่แล้วไปทางไหน ละบ่าว ละบ่าว ละบ่าวเก อ้าว มาแล้วได้เอิ้นหากันบาดนี่พี่น้อง อึกกระทึกหนึ่งน้อง ไปทางนี้ ว้าว โอ้ นี่ฮะ มาแล้วเอิ้นหากัน พี่น้อง บ่ท่า สบายดีเด้อพี่น้อง เออ ขี่อยู่ เออ สุดท้ายแล้วเข้าป่าพี่น้อง เพิ่นเข้าป่า อันไหนของไผซะบ่าว นี่นะ ตัดแถวนี้ ยังเอาหยัง เอาน้ำ เอ้า ไปนับอีหยังวะ ไปนับของบ่ ไอ้กอก ไอ้กอกกันดิ มึงมาหาตัดไม้พี่นะ ไปหานับ เอ้า ไปหานับกองพร อันนี้ใส่ของลุงสิงห์ ของ เด้น่ะ ตัวใด ตัวใหม่ๆ น่ะ ตัวนะ ของไผ อันนี้ของไผซะ ตัวนี้มันก็พ่อสิแหล่บ่ ตัวใด ตัวใดของพ่อสิแหล่วะ อันนี้ของไผซะ ตัวใดของประโยชน์น่ะ จำบ่ได้แล้วเฮ้ย มันก็หลายแล้ว ผู้ไปนับกองพรเพิ่งแหน่พี่น้อง จักแล้วเนาะ พูน บัดสิเว้า คนบ่ย้านนะ เร็วๆๆๆ ตัดมา ไปแม่หำ เข้าไปเอา ก่อน มันย้าน มันได้ไปพังเอาพี่น้อง มันหอมบ่ มันหอม พังแน่ผู้น้องชายแม่น้องแทนน่ะย้านพี่น้อง ผู้ชายยังอยากจังมาย้าน กะฝากขอบคุณเอฟซีเพิ่นเด้อพี่น้อง เอฟซีที่เคยอันเฮ็ด เคยอันเบิ่งเพิ่นนะพี่น้อง ตอนนี้เพิ่นบ่ได้อยู่นำเฮาแล้ว เพิ่นไปอยู่สวรรค์ชั้นฟ้า เพิ่นไปอยู่กับเมียกับลูกเพิ่นแล้วพี่น้อง ไปอยู่กับเมียแล้วกับลูกสาวกกเพิ่นแล้ว ฮอดลูกสาวกกเลย ก็ขี้ร้าย กระดูกกระเดี่ยวก็ไหม้เบิด หลบ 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 สิหลบเลย นี่หำ นี่ ทางเขานี่ ปกโลด ปกไว้โลด ปกไว้ ย้านหมา ย้านหยังมาเฮ็ด บรรยากาศยามแต่เช้าๆ เนาะ โอ้ แต่เช้าๆ เอาหม้อนึ่งหม้อแกงไปหาต้มกิน คนที่ตายไปแล้ว มันได้แค่ตาย แต่มันก็ไม่ได้อะไรไปหรอก คนที่ตายไปแล้ว เอานี่เจ๊พี่เถอะเอาซะ ทึบดีๆ พี่น้อง เหยียบซะเด้อ ส่ำนี้ก็พอแล้ว เอา เบิ่งเอาเองเด้อ เม่นค่าเม่นคอเจ้าของ เลขก็บ่บอก นี่เราบอกอยู่แปดตัวเดียวนะ ไม่ใส่ บอกเลยติ แปดตัวเดียวนั่นอยู่หั่นนะ ห้าโลดตัวหนึ่ง ห่วย มัน อลี บ่อยากให้ลูกหลานได้โชคได้ลาภคือเขาบ่ พ่อเอ้ย บอกเลขดีกว่า เลขเนี่ยมันอยู่นี่บ่เลข บอกเลขบอกเบอร์ลูกหลานดีกว่า มื้อนี้หวยไทยออก เลขไทยออกเด้ พ่อเอ้ย บอกเลยได้ บ่มีนะ ซื้อเอาเด้อพี่น้อง FC ทุกๆ ท่าน 81 8118 แล้วก็ 8118 พี่น้อง ซื้อเอาเด้อ เราได้มาบอกเฮาเมื่อกี้ ฮู้แล้วอื้อแล้วเหรอ เอาละ ไปไป นั่นแหละ เราเบิ่งเอาเองเล่าละ เงินเราเบิ่งเองละ โอ้ เราเบิ่งอันนั้นอยู่ดอกอีพ่อนะ นั่นอยู่ดอก บ่เนี่ยอันนั้นดอก เบิ่ง และเงินเจ้าของ เงินตัวเองเลย เบิ่งเอาแล้วบาดนี้ เดี๋ยวพี่น้อง บรรยากาศในป่าช้าก็สิประมาณนี้เนาะ ครั้งแรกพี่น้องที่เฮาได้มาป่าช้าเนาะ ครบรอบหลายปี เอาไปถือเอาผ้านี่ ผู้หามไปขึ้นนำผู้ก็ได้ผู้ ขึ้นคันน้อยมึงกับมันนี่กันใหญ่พอแฮงนะผู้ พี่น้อง ไปเด้อ ระวังเด้อ อยู่ทางหลังนั่นเด้อ ฮอดเฮือนเป็นที่เรียบร้อย มื้อนี้ก็สิได้พากันเก็บขยะขยะแล้วมื้อนี้ สิเก็บ ในงานก็สิประมาณนี้ เหลือแต่เอื้อยน้อง กระเป๋ามึงน่ะไปเบิ่งเอา ตายเขาอ่ะ เออ เดี๋ยวนี้นะมันบ่ได้เจอภาพแต่ว่าเราอู้หูจักคนแหละหมออะไรร้านกะคักนะ เปิดแม่เพลงจะไหนก่อน เดี๋ยวเราก็เต้นแย้งๆๆอยู่นะคะ ในงานก็สิประมาณนี้เนาะพี่น้อง ก็มันก็มาแต่เบิ่งอันเผาศพเขาก่อน ฝากถึง FC เพิ่นนะเด้อ วันศุกร์เนาะ คันเพิ่นอันนั้นมีอันใจบุญใจศรัทธาซอยในงานศพพ่อใหญ่ให้แม่น้องแทนนะเด้อพี่น้อง ลูกหลานก็เหลือได้แต่แค่นี้แหละพี่น้อง เหลือแต่ลูกเหลือแต่หลานตัวเอง ก็สิประมาณนี้ น้องแทนน่ะบ่ทันได้ตื่น น้าสาวกำลังสิเข้าตลาดบ้านปัง น้องแทนน่ะบ่ทันได้ตื่น น้องแทนบ่ทันได้ตื่น ข้างหลัง ตะกี้เฮาว่าสิบ่เข้ามาพี่น้อง ตะกี้เฮาว่าสิบ่เข้ามา สุดท้ายก็มาคือเก่า ผู้ใดย่างไปเบิ่งทางผู้ใดผู้น่ะ เขายืนทางหน้า เสื้อในกางเกงใน